สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนะครับพี่น้องครับ ตอนนี้เป็นบรรยากาศสดๆ นะครับพี่น้องครับ เราเดินทางมาที่วัดนาโนนนะครับพี่น้องครับ ตำบลหนองไฮ อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ เพื่อจะมาตามลาวข้ามโขงวันที่ 24 ใช่ไหม วันที่ 24 มีนาคม 2568 ครับพี่น้องครับ กับพ่อเดือนนะครับพี่น้อง สวัสดีครับพ่อเดือนครับ ครับ สวัสดีเนาะ เอฟซี ของที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย มื้อนี้ก็ได้มาที่วัดบ้านนาโนน เพื่อสิมาหาโชคลาภ ขอโชคลาภนำปู่ขุนเหล็ก ครับ ขุนยอด ขอบารมี เทพยนต์ เทพยนต์เนาะ ครับ ปู่ขุนเหล็กเทพยนต์ เป็นการขอครั้งแรกของพ่อเดือน เป็นขอครั้งแรก แล้วก็เพิ่งมาขอนำปู่เป็นครั้งแรกละที่ได้มาเนาะ ครับ มื้อนี้ก็เลยว่าอยากได้แนวทางหรือว่าโชคลาภของลาวพัฒนาในวันที่ 24 ครับ มีนาคม 2568 นี่ก็ขอปู่ยอดหรือว่า ปู่ขุนเหล็ก พ่อขุนเหล็กเนาะ พ่อขุนเหล็ก พ่อขุนยอด ครับ เทพยนต์ จงคงสิเปิดโชคเปิดลาภเปิดดวงให้เอฟซี ให้พี่น้องลูกเต้าเหล่าหลานได้มีอยู่มีกินเนาะ ครับ ขอบารมี ไปหาก็ไปขอพร ขอโชคลาภ ครับ ตามพ่อเดือนมา ไปนำกันเลย ครับ จุดธูปก่อนเนาะ ทางนี้พ่อ มันดัง นี่ โอ้ นี่ มันดังกว่า ดังกว่าเนาะ โอ้ย ดังกว่าไม้บ่ เอาได้ ครับพี่น้องครับ พ่อเดือนกำลังจะจุดธูปบอกกล่าวเจ้าที่เจ้าทางนะครับพี่น้องครับ เพื่อเปิดโชคเปิดดวง เปิดการเงินการทอง เปิดทรัพย์ เปิดสามตัวตรงๆ ให้เห็นเลขธูปเล่มนี้ครับ รอชมติดตามสักครู่หนึ่งครับพี่น้องครับ วันนี้ก็พาพ่อเดือนมาขอตำลาว ครั้งแรกนะครับ ครับ ตำลาวข้ามโขงอยู่ที่วัดนาโนนนะครับพี่น้องครับ ซึ่งมีพระธาตุโนนหลวงนะครับพี่น้องครับ ที่สวยงามและก็ศักดิ์สิทธิ์นะครับพี่น้องครับ แต่วันนี้เราก็จะมาขอสามตัวตรงๆ กับขุนเหล็กเทพยนต์และขุนยอดเทพยนต์ครับพี่น้องครับ ครับ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอหุมะระตัง อิจะทะ อนิทัสสนะ อัปปะ อัปปติคา อมิอิสะ พุทโธ ลาภะ ลาโภ โหตุ นิรัน ลัง สทา สาธุ สาธุ สาธุเด้อ พ่อปู่ขุนยอดขุนเหล็ก หรือว่าเทพยนต์เนาะ อันขุนเหล็ก หรือขุนยอดเทพยนต์ อันนี้ ผู้ข้าเอง ลูกเต้าเหล่าหลานก็ได้มาฮอดมาถึงเพื่อมาบูชา ขอบารมีปู่ยอดขุนเหล็ก หรือว่าเทพยนต์เนาะ ก็สิขออธิษฐานตั้งจิตตั้งใจ สาธุ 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 ขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนที่เคยร่วมรักสมัครใคร่ มีส่วนได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สาธุ สาธุ ปู่ยอดขุนเหล็กเทพยนต์ วันนี้ลูกหลานฮอดมาถึงเพื่อจะมาขอเพิ่งบารมี ขอโชคขอลาภ ลาวพัฒนาในวันที่ 24 มีนาคม 2568 นี่ก็ขอบารมีท่านขุนเหล็กหรือว่าขุนยอดเทพยนต์ จงดลบันดาลเปิดโชคเปิดดวง ให้ลูกให้หลานได้ฮู้แจ้งเป็นจริง ขอให้ฮู้ให้เห็นในธูปมงคล ธูปเสี่ยงทายหรือว่าธูปมงคลเล่มนี้เด้อ ปู่ขุนยอดขุนเหล็ก ปู่เทพยนต์เนาะ จงดลบันดาลทานพรโชคลาภให้ลูกหลานได้ฮู้แจ้งเป็นจริง สาธุ สาธุ โอ้ย มาเลยครับ เอาไปยังมากที่เป็นหยัง ปิดไม่ได้ไง สาธุ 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 ท่านพ่อคุณเดช เทพยนต์ ท่านพ่อคุณยอด เทพยนต์ หรือว่าสิ่งศักดิ์สิทธิ์ ครูบาอาจารย์ ปกปักรักษาอยู่บริเวณนี้ มื้อนี้ผู้ข้าเด้อ มาขอโชคขอลาภ ขอเพิ่งบารมี ผู้ฮู้แก้วตาทิพย์ ผู้ฮู้แจ้งเป็นจริง ผู้เป็นใหญ่เป็นโต อยู่ ณ สถานที่ตรงนี้ ขออัญเชิญ ขออนุญาต เปิดโชค เปิดลาภ เปิดโชค เปิดดวง ให้ลูกหลานได้ฮู้แจ้งเป็นจริง ในลาวเป็นลาวพัฒนาเด้อ ท่านคุณเดชคุณเล็กเอ้ย จั่งใดก็ดลบันดาลโชคลาภ ให้ลูกเต้าเหล่าหลานได้ฮู้แจ้งเป็นจริง ในวันที่ 24 มีนาคม 2568 นี่ ข้ามโขงฝั่งลาว มื้อนี้ก็เลยได้มาขอบารมี ท่านพ่อคุณเล็กคุณเดช เทพยนต์ จงดลบันดาล เปิดโชคเปิดลาภ เพื่อขอบารมี ดลบันดาล ขอให้ฮู้ให้เห็นสามตัวตรงๆ เด้อ สาธุ เห็นเนาะนี่นะ ครับพี่น้องครับ รอลุ้นธูปมงคล ธูปเสี่ยงทายจาก มันอันนี้ พ่อเดือนนะครับพี่น้องครับ ว่าจะได้ตัวใด เขามาทุกคนกันเลยวะ เอามาจากไหน แล้วพ่อเดือนครับ หันมาทางนี้หน่อย ก่อนจะมาเนาะ ขับรถมาด้วยกัน นั่งด้วยกัน พ่อเดือนเล่าความฝันให้ฟังว่า เมื่อคืนก่อนจะมาที่พ่อเดือนฝันเห็น ฝันยังไงครับ เมื่อคืนเนาะ ครับผม หลังจากเลขลาวออกเมื่อคืนก็บ่ได้คิดอิหยังดอก คิดว่าเลขมันบ่เข้าเมื่อคืนก็บ่ได้ไปคิดหยังว่าสิไปหม่องนั้นหม่องนี้เนาะ ครับ บ่ได้คิด ก็เลยเมื่อคืนจนได้ฝันว่า เพิ่นให้คนไปอบรม ไปอบรมในลานไปนี่แหละ ในศาลาเป็นแบบนี้แหละ ครับ บัดนี้ก็ มันก็มีหลายคนอยู่ แบบว่านั่งเป็นแถว เป็นแถวเนาะ ก็มีครูอาจารย์เพิ่นนั่นแหละ ก็ว่าอาจารย์นั่นเสื้อก็บ่ใส่บัดนี้ โอ้ เสื้อก็บ่ใส่ นุ่งกางเกงขาสั้นเนาะ ก็บ่แม่นคนใหญ่คนโต คนก็ปานกลางคนนี่ล่ะ เพิ่นว่า เพิ่นก็สอนไปสอนมา สอนตัวเลขนี่ล่ะ สอนไปสอนมา เพิ่นก็เลยให้ผมนั่นเอาไม้ไปตอกไว้ ไปตอกเลขนั้นไว้ เพิ่นว่าตอกไว้ข้างๆ โต๊ะนะ ข้างๆ ก็นั่งเป็นแถวจังซี่ ผมก็นั่งสุดท้ายหมู่ ครับ เพิ่นก็ย่างออกไป เพิ่นว่า เอาไม้ไปตอกไว้เลยเด้อ เพิ่นว่าให้มันอยู่เลย เพิ่นว่า อาจารย์นั่นครูนั่นล่ะ ครับ ผมว่า เอ๊ะ มันเป็นเหตุบังเอิญจั่งใด ฝันเมื่อคืน บ่เคยคิดเห็น บ่เคยว่าสิมาไปนั่นไปนี่เนาะ เมื่อคืนก็ คนที่เพิ่นบอกนี่ รูปร่างลักษณะจั่งใดครับ รูปร่างก็คนบ่ใหญ่บ่น้อย แล้วก็เสื้อบ่ใส่ กางเกงก็บ่ กางเกงขาสั้น ครับ กางเกงขาสั้น เอ๊ะ คือ โอ้ ว่าครูหยังบ่แต่งโตแต่งหยังเลยว่า คือคนธรรมดาอยู่นี่ล่ะว่า เป็นรูปร่างก็ดำแดงนั่นล่ะ รูปร่างก็บ่ขาวบ่ดำ อย่างที่จะว่า โอ้ เมื่อคืนนี่บังเอิญอยู่ หรือว่าสิได้มาหาปู่นี่บ่ นั่นติครับ แม่น หรือว่าปู่เพิ่นสิดลบันดาลให้มาฮอดมาถึงเพิ่นบ่ว่า คิดว่าในใจนะ มันก็เป็นเรื่อง เพิ่นให้ตอกไว้แล้วล่ะเลขนั้น เพิ่นว่าตอกไว้แล้ว ตอกไว้ใน สามตัวน่ะ ธูป เอาครับพี่น้องครับ เดี๋ยว ในแป้นในไม้ไว้แล้ว เพิ่นตอกอย่างแน่นเลยเด้อ ตอกไม้อย่างดีเลย ถ้าตอกไว้ให้มันอยู่เลยเด้อ เอาไปรอลุ้นเลขธูปเพิ่น เพิ่นรอไม้เร็ว รอเบิ่งว่าถ้าเบิ่งเลขธูปมันติ บางเทื่อเพิ่นสิให้มาเอาอยู่ตรงนี้มั้งว่า ตัวใดเรามาก่อนเพิ่น มาก่อนก็มา 6 แล้ว 6 มาแล้ว 6 มาแล้วตัวหนึ่งล่ะ ลาวพัฒนาเด้อ ในวันที่ 24 นี่ พี่น้องเอฟซีผู้ติดตามก็รอลุ้นไปนำกันไป เสี่ยงโชคเสี่ยงดวง เพื่อบารมีปู่ บอกเพิ่นว่าไหวเลย นะ คุณเล็กคุณยอดเพิ่นเทพยนต์เพิ่นเมตตาให้พี่น้องเฮาได้อยู่ได้กิน หาเพิ่นเมตตา บ่ไหวเลย บอกเพิ่นบ่ไหวเลย เห็น โอ้ย มาแล้วนั่น 62 ให้เข้ามาเลยติ เข้ามาไหว้ได้เลยครับ เข้ามาไหว้เลยครับ นะครับพี่น้องครับ ตัวเลข 6 เนาะ 6 ถือว่าตัวเลขชัดเจนครับพี่น้อง โอ้ ครับ ชัดเจนแน่เนาะมื้อนี้เนาะ มี ชัดเจนมากเลย มีแตกก็มีลาวแล้ว กูสิให้ตอกไว้อีหลีบ่ เมื่อคืนนี่บ่ บอกไว้ มาตอกไว้มันอยู่เพิ่นว่า แต่ว่าผมบ่ฮู้ว่าตัวเลขใดนะ แต่เพิ่นบอกว่าให้ตอกไว้ ตอกไว้เลย เออ ตอกไว้เลย แต่บ่คิดว่ามื้อนี้พ่อเดือนสิได้มานี่ บ่ เนาะ ก็บ่ได้คิดตั้งใจหยังใด บ่ได้คิดว่า เอ้ย มื้ออื่นก็บ่ได้ไปไสดอก คิดว่า ก็เลยพอดีบังเอิญหัวหน้าเพิ่นมาชวนพอดี เลยถึงจังหวะได้มาเลย มาหา ที่จะว่าเขาคงฝันนำเนาะ เออ นี่ล่ะ รูปร่างนี่ล่ะ ลักษณะดำแดงจังซี่ล่ะ ก็บ่แม่นขาวก็บ่ดำอีก เสื้อก็บ่ใส่ได้ เมื่อคืนนี่ไปเป็น นี่ล่ะ มาปู่นี่ล่ะ ไปปู่ขุนเหล็ก เป็นผู้ชายนะ ขึ้น ปู่ขุนเหล็กนี่แหละ กับปู่ขุนยอด ปู่ขุนยอดเทพยนต์ โอ้ แม่นคักๆ แล้วนะเอ้ย ตามลักษณะของฝันนี่แม่นบ่ ตัวลักษณะของเพิ่นว่าแม่นได้ เมื่อคืนนี่ฝันเห็นคักแฮง บ่เคยฝันว่าสิเอาหยังคนเฒ่าไปอบรมไปเรียนหนังสือ พ่อมัน มันก็ไปเขาดี นั่งเป็นแถว ไอ้เบิ่งมาแล้ว 6 โอ้ย มันสิเป็นจังซี่อยู่บ่เลขนี่ อ้าว ทุกสิ่งทุกอย่างมันเป็นไปได้หมดแล้วเนาะ โอ้ วันจันทร์เป็นเลขทอง 626 ครับ 626 ครับพี่น้องครับ ครับผม สวยงามเนาะ งาม ชาวบ้าน งามแฮง พ่อเดือนเป็นจังได๋ งามอยู่ดอก 626 เลขวันจันทร์ก็สิอยู่ประมาณนี้นะ อยู่กลางๆ เนาะ การขอครั้งแรกนะครับพี่น้อง ขอครั้งแรกเนาะ ก็ฝันก็ฝันดีอยู่นะ คิดว่าเพิ่นให้ตอกไว้แล้วพ่อมัน ก็สิมั่นใจนี่นะ ก็สิเกิดความมั่นใจ เพราะว่าฝันเมื่อคืนเนี่ยว่าตอกไว้เลยเด้อเพิ่นว่า เอาไม้ เอาลิ่มตอกใส่อยู่เลยเพิ่นว่า ตอกให้มัน ตอกตัวเลขนี่บ่ ตอกตัวเลขนะ แต่บ่ฮู้ว่าตัวใดได้เมื่อคืนเนาะ ความฝันเนาะ ก็เพิ่งมาหาปู่นี่ล่ะมื้อนี้ โอ้ มื้อเช้านี่ มื้อนี้ล่ะก็เลยได้ตัวเลขนี่ล่ะ คือสิแม่นตัวนี้วะ ปู่เพิ่นให้ตัวนี้ ตอกไปเนาะ ตอกไว้ นั่นแหละ เพิ่นว่าตอกไว้แล้วเด้นี่เพิ่นว่า อยู่เลยเด้เพิ่นว่า กระดาษนี่ กระดาษบ่ได้เอามา กระดาษ เอา พ่อเดือนมีความรู้สึกจังได๋เมื่อเห็นตัวเลข โอ้ งามแฮง งาม มักบ่ มัก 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 ตัวนี้ล่ะ ตัวเพิ่นให้ตอกให้ โอ้ ตัวที่เพิ่นตอกไว้ เออ เมื่อคืนเพิ่นบ่ได้บอกตัวเลข แต่หากเพิ่นบอกว่า ตัวเลขนั่นตอกไว้เลย ตอกไว้ให้มันอยู่เด้อเพิ่นว่า ตอกให้มันแน่นเพิ่นว่า เอาไม้มาตอกอย่างดีแล้ว ตอกจะแน่นเปี้ยเลยล่ะ ว่า โอ้ อยู่เลย นี่ล่ะ ก็เลยว่ามื้อนี้บังเอิญว่ามันได้มาหาปู่ขุนเหล็กเนาะ หรือว่าเพิ่นสิมาเอาตัวเลข เดี๋ยว มื้อนี้ก็บ่ฮู้เนาะ แม่น เพราะว่าเลขเมื่อคืนบ่ได้ให้ เพิ่นอาจสิไปต้องตั้งแต่เมื่อคืนแล้ว เออ แต่คืนแล้วเพิ่นว่าดลจิตดลใจให้มาฮอดมาถึงเพิ่นก็บ่ฮู้เนาะ โอ้ เออ ก็ พ่อเดือน เป็นไปได้เนาะ ตัวนี้เนาะ รู้สึกดีแฮงครับ โอ้ย ก็ เป็นการ มาเห็นนี่ก็ถือว่า โอ้ ดีใจแฮง ปู่ขุนเหล็กขุนยอดเนาะ เทพยนต์เพิ่นก็สิเมตตา เอาครับพี่น้องครับ ธูปก็จุดไปเรียบร้อยแล้วครับพี่น้องครับ เดี๋ยวมาให้พ่อเดือนสรุปให้ครับ เอฟซีได้ฟังได้ทราบอีกครั้งหนึ่งครับ เชิญครับพ่อเดือนครับ ครับ ก็สำหรับมื้อนี้เนาะ ก็ได้มาเดินทางมาหาพ่อขุนเหล็ก หรือพ่อขุนยอดเทพยนต์ ครับผม ที่วัดพระธาตุหนุนดวง วัดบ้านนาโนนเนาะ ครับ ได้มาขอพรขอโชคลาภกับปู่ขุนเหล็กเพิ่น ก็ได้จุดธูปมงคล ก็ได้ตัวเลขก็คือ 626 ครับผม 626 ก็เลยเขียนให้เป็น 6 นี่ อย่ามันกลับหัวขึ้นเป็น 9 ก็เลยเอา 929 เนาะ 929 ให้นำกันไว้แน่ เพราะเลขบ่หลายตัว เพราะว่าเลขมันก็เคยกลับหัวขึ้นกลับหัวลง 6 นี่ ก็เลยเขียน 62 92 เนาะ 92 ตัวนี้ 66 66 สองตัวนี่ แล้วก็ 99 เนาะ 99 ตัวนี้ คือสิอยู่ประมาณนี้เลขเนาะ นี่ล่ะก็คือเลขทางพ่อขุนเหล็ก ขุนดัน ไอ้ขุนยอดเนาะ เทพยนต์ ปู่เพิ่นมีฤทธิ์มีเดชอยู่ตรงนี้ คือเพิ่นปกปักรักษา เรียกว่าให้โชคลาภแก่พี่น้องเอฟซี ตลอดหลาน ไอ้ตัวเลขก็คือ ถ้าเข้าสามตัวตรงๆ นี่ พ่อเดือนจะเอาหยังมาแก้บน ก็คันสิซื้อไข่มาถวายเพิ่นแล้ว เพราะว่าเพิ่นมักไข่อยู่แล้ว เออ ซื้อไข่เนาะ แต่ขอให้เข้าสามตัวเด้อปู่ 10 แผงเนาะ จัก 10 แผงเนาะ เออ นี่ล่ะ ในงวดวันที่ 24 นี่ล่ะ ถ้าเข้าสามตัวตรง ๆ ก็ขอให้เข้าสามตัวตรงๆ เด้อ พ่อขุนเหล็กขุนยอดเอ้ย ได้ก็ดลบันดาลโชคลาภให้เอฟซีได้ เดี๋ยวสินำไข่มาถวายดอก ขอแต่ว่าเข้าสามตัวตรงๆ ครับ 10 แผงเนาะ ครับ ขอบารมีขุนยอดขุนเหล็ก พ่อขุนยอด พ่อขุนเหล็ก เทพยนต์ จงดลบันดาลโชคลาภกับเอฟซี ให้กับพี่น้องผู้ที่ติดตามช่องที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย หากว่าได้ติดตามกดไลค์กดแชร์ให้กำลังใจเพิ่นแหน่เด้อ ทั้งเอฟซีทุกผู้ทุกคนผู้ที่ติดตาม ก็เป็นแนวทางให้ ครับ เอฟซีได้นำไปเสี่ยงโชคเนาะ ครับ มื้อนี้ผมเองก็คงสิบ่มีหยังหลาย มีเพียงแนวทางเท่านั้นเนาะ ครับ ขอบารมีปู่สิ่งศักดิ์สิทธิ์ดลบันดาล พี่น้องครับ โชคลาภให้เด้อ เดี๋ยวให้พ่อเดือนเล่าความฝันให้กับเอฟซีได้ฟังอีก ก็นั่นแหละ เป็นก็เมื่อคืนเนาะ เว้าเพิ่นความฝันก็ว่า แต่ว่าเอฟซีสิเชื่อหรือบ่เชื่อก็เป็นอีกเรื่องหนึ่งเนาะ ครับ ก็บ่เป็นหยัง มันก็เป็นความเชื่อของส่วนบุคคล เฮาก็บ่ได้บังคับดอก เชื่อหรือบ่เชื่อก็ซ่าง จริงหรือบ่จริงก็แล้วแต่ แต่ผมเองฝันเมื่อคืนนั่นแหละ ครับ ครับ ฝันว่าเพิ่นให้ผมนั่นไปอบรม อบรมก็บ่แม่นว่ามีแต่ผมคนเดียวดอก มันก็หลายคนอยู่ เป็นสิบๆ คนพุ้นล่ะ ครับ ไปก็ว่าในลานจังซี่ล่ะ ในศาลาจังซี่ล่ะ ครับ แล้วก็ให้นั่งเป็นแถว เป็นแถว แถวไผแถวมันนะ พอดีครูเป็นครู ครูเป็นอาจารย์นั่น เพิ่นก็อยู่ทางหน้าจังซี่ล่ะ อยู่ทางหน้าจังซี่ล่ะ เพิ่นก็สอนไปเลข 1 เลข 2 เลข 4 เลข 5 เลขหยัง เพิ่นก็เว้าไปเนาะ แต่ว่าเพิ่นเป็นครูนะ นักเรียนก็นั่งเป็นแถวที่ฟังเพิ่น บัดนี้อยู่โดนเติบ เพิ่นก็ย่างไปย่างมาเนาะ ครูนั่นย่างไปย่างมาแล้วเพิ่นก็ย่างมาข้างๆ นะ ผมก็นั่งสุดท้ายหมู่ละเมื่อคืนน่ะ เพิ่นก็ย่างอ้อมมาจังซี่ล่ะ ทางข้างศาลา เพิ่นก็ว่าให้ผมเนี่ยเอามือไปค้ำกับโต๊ะนั่น กับข้างโต๊ะนั่น คือข้างนี่ล่ะ ศาลาแบบนี้ล่ะ เป็นผนัง บัดนี้เพิ่น ข้างฝาผนัง เพิ่นก็เลยว่า เอาไม้ตอกไว้ เพิ่นว่า ให้ผมนั่นเอาไม้ตอกไว้ ตอกให้มันอยู่เลยเด้อ เพิ่นว่า ตอกตัวเลขเลยบ่ เออ ตอกตัวเลขนั่นล่ะ แต่ว่าจักเลขหยังบ่ฮู้เด้ล่ะ เพิ่นบอกไว้นะ ความฝัน เพิ่นว่าตอกให้มันแน่นๆ เลยเด้อ เพิ่นว่า ตอกให้มันอยู่เลย เพิ่นว่า ครูนั่นก็เสื้อผ้าก็บ่ใส่ ครูยังได้บ่ใส่เสื้อผ้า แต่งตัวบ่เรียบร้อย ก็นุ่งแต่กางเกงขาสั้นนะ บ่ ผมก็เลยคิดว่านี่ล่ะ ผมเพิ่งมาเห็นปู่ขุนเหล็ก ปู่ขุนยอดนี่ ผมว่า โอ้ หรือว่าปู่เพิ่นไปบ่ ใส่กางเกงขาสั้น เมื่อคืน เสื้อบ่ใส่แม่นบ่ เออ เสื้อบ่ได้ใส่เด้ นั่นติล่ะครับพี่น้อง โอ้ ก็จังซี่ล่ะนี่ ดำแดงจังซี่ล่ะ โอ้ ว่าเราไปนิมิตให้ฮู้บ่ หรือว่าให้ดลบันดาลดลจิตดลใจให้มาฮอดมาถึงบ่ คิดว่านะ นั่นติล่ะครับ ก็เลยบังเอิญมื้อนี้ผมมาจากตลาดหัวนาไปฮอดพอดี นั่นติ แล้วมันก็บ่ได้คิดว่าสิไปไสเด้ มื้อนี้บ่ได้คิดว่าสิไปไสมาไสนะ ครับ มันเป็นเหตุบังเอิญอยู่ ครับ ตามปกติมันบ่เป็นจังซี่นะ ครับ แต่ว่าก็สิเชื่อหรือบ่เชื่อก็แล้วแต่เนาะพี่น้องเอฟซี ก็แต่ผมเชื่ออยู่ เพราะว่าผมเชื่อในศรัทธาในความดี เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชม เป็นความเชื่อของส่วนบุคคลเนาะ เราก็บ่สามารถบังคับใครได้ดอก นะครับพี่น้องครับ มันอยู่ที่ความศรัทธา ความเชื่อถือ ผมเองแต่ผมเชื่ออยู่ พี่น้องมักพี่น้องก็ตามเนาะ เออ ถ้ามักก็ตามมาเด้อ บ่มักก็บ่มักก็ผ่าน บ่เป็นหยัง บ่เป็นหยังเนาะ เฮาก็บ่ได้ มันบ่แน่เด้เนาะ แม่นครับ บ่สามารถสิฮู้ได้นะ แม่น เฮาก็บ่ฮู้ว่าเลขสิออกตัวใด บางเทื่อปู่มันสงสารเมตตาให้เฮา ก็เป็นไปได้จังซี่นะ ครับ บางเทื่อเข้าสามตัวตรงๆ พอแล้ว โอ้ย บ่ได้ซื้อเอาซ้ำ เพิ่นว่าซ้ำ นั่นนี่แหละ มันก็บ่ฮู้เนาะ ผมเองก็บ่ฮู้ คือกัน เป็นการได้โชคดวงของแต่ละคน เออ เนาะ มันอยู่ที่โชควาสนา อยู่ที่บุญ บางคนเห็นอยู่แล้วก็ เห็นอยู่แล้ว ก็บ่ได้ก็มี ก็แม่น นั่นแหละ เขาถือว่าคนบ่มีบุญบ่มีวาสนาเนาะ ครับ นั่นแหละ จะว่าคนเฮามันบ่ได้รวยพร้อมกันดอก บางท่านก็บอกว่าแคปไปอยู่ เออ บางคน ก็หลง แต่ก็หลง นั่นแหละ คือว่าวาสนาเฮา นะ ครับ ก็บ่เป็นหยัง ก็ให้กำลังใจกันไปเรื่อยๆ สักมื้อหนึ่ง เฮาก็ต้องได้ละ ครับ ก็ขอแต่พยายาม บ่ต้องว่าสักมื้อหนึ่งหรอกครับ มื้อนี้แหละครับ แต่ว่าปู่ขุนเหล็กนี่ คันตามความฝันก็ว่าเพิ่นให้ตอกไว้เลยนะ เปเลยนะ ตอกไว้เลยนะ โอ้ ไม้แก่นซ้ำ ไม้คือหลักงัวนะ เพิ่นเหลาแหลมๆ ทั้งหน้ามัน บัดนี้ก็ทั้งนี้ก็ ตอกเข้าไป ตอกเข้าไป ตอกจัง โอ้ เพิ่นว่า เอ้า มันอยู่ เพิ่นว่าตอกไว้มันอยู่เลยเด้อ เพิ่นว่า ก็เลยว่า โอ้ หรือว่าปู่ขุนเหล็กนี่ อ้อ ไปนิมิตความฝัน หรือว่า ครับ ไปดลจิตดลใจให้มาฮอดมาถึงนะ ผมก็ถือว่าบังเอิญ เป็นเหตุบังเอิญอยู่ดอกมื้อนี้ พ่อเดือนชอบตัวใดในหลายๆ ตัวนี้ วงกลมให้นี่ครับ นี่เนาะ เดือน ผมวงกลม มักเป็นพิเศษนะ มักพิเศษเลยแหละ เออ มีศาสตร์เอาเดี๋ยวมันเสียนะ ตัวนี้งวด เดี๋ยวผมสิ ตัวนี้นี่ยังไงก็อย่าปะถิ่มเลย ตัวนี้นี่เด้อ เอานี่ละ เม็ดเดียวเลยล่ะ บ่ต้องเอาหลายเม็ด โชว์อีกนะครับ ตัวนี้เด้อ สี่พี่น้อง เม็ดเดียวนี่ วงกลมไว้เลยครับ 229 ละ กลับไปกลับมา เอาก็สลับเอาเองเนาะ กลับเอาเอง ถือว่าเป็นการขอ ตัวนี้ต้องเป็นตัวที่มักแฮงที่สุดละ แต่พวกนี้มันก็ แต่ว่าปู่เพิ่นให้ตัวนี้แล้ว แต่ว่ามีแต่ของงามเนาะ เฮาก็ต้องซื้อคือเก่าล่ะ มันก็ มีแต่ตัวงาม มีแต่ตัวมักๆ ฮะ มีแต่ตัวงามๆ เลย เออ นี่ล่ะนี่ 62 นี่ก็งามอยู่เด้ ปู่เพิ่นให้แล้วก็จังซี่ก็คือเอาจังซี่ล่ะ ครับ ตามนี้ล่ะ เฮาก็อย่าไปเปลี่ยนเป็นเลขอื่นไว้นะ สุดท้ายพ่อเดือนเนาะ ให้พรเอฟซีนะครับผม ขอสวัสดีเนาะ ที่นี่ที่ชาวบ้านพร้อมทั้งวิถีเรียบง่าย ครับ มื้อนี้ก็ได้เดินทางมาวัดบ้านนาโนน หรือว่าพระธาตุเมืองดวง ครับ มาหาท่านปู่ขุนเหล็ก หรือว่าปู่ขุนยอดเทพยนต์ เพื่อจะมาขอโชคลาภ ขอแนวทางลาวพัฒนาในวันที่ 24 ครับ มีนาคม 2568 นี้ ผมเองก็บ่มีหยังสิฝากเนาะ ก็ขอภาวนาสิ่งศักดิ์สิทธิ์ หรือว่าบารมีท่านปู่ขุนเหล็ก หรือว่าปู่ขุนยอดเทพยนต์ จงดลบันดาลเปิดโชคเปิดลาภให้เอฟซี ให้พี่น้อง ครับ ให้มีอยู่มีกิน ได้หมดหนี้หมดสินเด้อปู่เอ้ย ขอบารมีสิ่งศักดิ์สิทธิ์ดลบันดาลประทานพรโชคลาภให้เอฟซีทุกท่านทุกคนได้รับโชครับชัยในวันที่ 24 มีนาคม 2568 นี่ ขอปังๆ เฮงๆ รวยๆ ทุกผู้ทุกคนเด้อ ครับผม สาธุ สิได้ไข่มา เออ นี่ล่ะ ถวาย เข้าสามตัวนี่ซื้อไข่มาถวายปู่เลยเนาะ ครับผม เพราะว่าได้บอกได้กล่าวเพิ่นไว้แล้วล่ะ ขอแต่ปู่ดลบันดาลให้สามตัวน่ะ ครับ สุดท้ายนี่ก็ เออ สุดท้ายเนาะ ต้องขอบคุณพ่อเดือนนะครับพี่น้อง ที่มาหาแนวทางในการเสี่ยงโชคตำลาวข้ามโขงมื้อวันที่ 24 มีนาคม 2568 ครับพี่น้องครับ ที่ขาดบ่ได้ก็คือเอฟซีนะครับพี่น้อง ที่เข้ามากดไลค์กดแชร์กดติดตาม ขอให้เข้าสามตัวตรงๆ อ๋อ สามตัวตรงๆ โปรดใช้วิจารณญาณในการรับชมนะครับพี่น้องครับ เป็นเรื่องความเชื่อส่วนบุคคลเนาะ ครับ พี่น้องมักพี่น้องก็ตาม พี่น้องบ่มักพี่น้องก็ผ่าน ผ่านไป ก็บ่เป็นหยัง ครับ บ่ได้คือเอฟซีล่ะครับ ที่กดไลค์กดแชร์กดติดตามเนาะ แม่น กดไลค์กดแชร์ อย่างมากมายเลย เป็นกำลังใจ ยังไงก็ขอบคุณทั่วโลกทั่วประเทศไทยเลย สุดท้ายนี้ก็ขอบคุณหลายๆ สวัสดีครับ ครับ สวัสดีครับ ได้มันๆ ปังๆ เฮงๆ ทุกคน สาธุ สาธุ